আরে বন্ধু, ভালা আছস নি? ভালা আছি নি মানে বন্ধু? বুঝলাম না, ই বন্ধু কইয়া ডাকতে গেলে কেনে? তুমি তো বন্ধু বিদেশ গিয়া পুরা বদলি গেছো। ওই বন্ধু, তুমরার দোয়ায় দুবাই গিয়া ভালা টেকা ইনকাম কররাম। কিতা বেটা বাগনা, তুই দেখি আমারে মাতাইলে না। ইয়া আল্লাহ, মতি মামা, ওই দেখ, আমি ভুলি গেছি। মামা কিতা কররায়, ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরে ও ভালা আছি, তুই ভালা আছো নি? আলহামদুলিল্লাহ মামা, ভালা আছি। দাঁড়াও বন্ধু, গাড়িত উঠি যাই, বাইগা মাতমুনে। ওই, গাড়ি কই? অনু গাড়ি। ও। আটো। আইও। হ্যালো। আসসালামু আলাইকুম মন্তাজ ভাই। ওয়ালাইকুম সালাম। কে কইরা? চিনছো না নি বা? আমি বাহার। বাহার? কুন বাহার? পাতা বাহার না ফুল বাহার? আমি মিমর মা কইরাম। খাড়া খাড়া ভুলি গেলায় নি? ও চিনছি, বেদনার গুরু নায় নি? কিতা কইলা ঘটক? তুরা মজা করলাম, বুঝছো নি? আচ্ছা, কও গো বইন, কও। ও, মজা করছো। আচ্ছা, কই তুমি? আমি আছি পঞ্চায়েতি বাজারো। পঞ্চায়েতি বাজার? ই বাজার আবার কুনানো বা? হায় রে হায়, ও তো হারিকুনার বাজার। ও, হারিকুনার বাজারো। তো তুমি নু কও পঞ্চায়েতি বাজারো? হায় রে হায়, সব এলাকার পঞ্চায়েতর মানুষ যে বাজারো যায়, ই বাজাররে পঞ্চায়েতি বাজারউ কওয়া যায়, অউ কইলাম। তুমার কত নবঢঙ্গর মাত। অইছে, ইতা মাত এখন বাদ দেও। তুমি আমার বাড়িত এখন আও, তুমার লগে আমার মাত আছে, সরাসরি মাতমু। আইলে সরাসরি মাতবা? আচ্ছা, আচ্ছা, আইরাম। বড় কুনু বিপদে উপদে নি ভাবি, হা? বিপদ নায় রে বা, আমার বড় ফুড়ির বিষয় একটা ফয়সালা করতাম, অউ বিষয়ে মাততাম তুমার লগে। হাছানি? আইরাম 20 মিনিট। 20 মিনিট? আচ্ছা, উঠো গাড়িত, সকালে আও আমার বাড়িত। ও মা, চাচাজিরে ভালা করি বুঝাইয়া কইছো নি? আমার কিন্তু লন্ডন যাওয়া খুব জরুরি। ইয়া আল্লাহ গো, সোনা আফা, অত টেনশন করিস না। আমি আছি না, আমি কিতা কম সুন্দর নি? দামান্দে আমারে দেখি হারলেউ টেকা ঢালিয়া দিলাইবো, না নি গো আম্মা? হায় রে আমার সোনার ডিম পাড়া সকল রে, জানে অলা কর ট্যাবলেট খাওয়াইয়া গুদগুদা বানাইয়া লাইতাম বেটারে। হায় রে হায়, বেদনা বাড়ি যার গুড়ি বিড়ি না নি? হায় রে হায়, ও তুই লাগাই দিলে নি কুকরি? হলে নি এখান থেকে বকরি বকরি? ওই, ওই, আমি বকরি লাগাইলিছি কুকরি। উচিত মাতলে মাইজিও ভালা পাইন না, নায় গো মাইজি? হায় রে হায়, তুমার মুখখান বন্ধ করো, ঘরো আটো। মনে কর রে বেদনা, জানোস নি, তোরে একটু সময় খানা নি। এই, এই, উচিত মারিও না বে, মারিও না বে। কিতা করতাম তোমার ফুয়ারে গো? হবো তাই একটু সময় দিয়া। এবলা হুনো মাইর কথা, মাইয়ে কিতা কয়? কও আম্মা, কিতা কইতায়? ও ফুত, অনেক দিন তো বিদেশ কাটাই দিলায়, এবলা মাইরে কও, ফরজ কাম আদায় করতায় নায়? আম্মা, মাত্র বিদেশ থাকি আইলাম, এখনো তো কাম কাজ গুছাইতাম পারছি না। কিতা কাম গুছাইতে? খালা যেখান গুছাইতে ওখান হুন। ওই, আচ্ছা কও চাই, তুই আর কিতা গুছাইতে রে বাবা? মাইয়ে চাইরাম, মাই দুনিয়াত বাঁচিয়া থাকতে থাকতে তোরে একটা ঘর গেট লাগাইয়া দিতাম। ভাগনা, করিও না মানা, অইতো না বালা। মার কথা হুনা বালা। তে আর আল্লাহ হাওলা। মাশাআল্লাহ। মাইয়ে যখন অত করি কইরা, তে আর না তো আর করতাম পারি না। তুমি দেখ, কইনা দেখো। আমার ভাগনার লাগি আমি রূপে গুণে সুন্দর দেখিয়া আমি ফুড়ি এগু দেখমু। আচ্ছা মামা, তুমি ই বয়সে কষ্ট করা লাগতো নায়। আমার যত বন্ধু বান্ধব আছে, সবরে আমি কইয়া থইরাম, এমন এগু কইনা দিতা, যে কইনা দেখলে আমার আম্মার পছন্দ অয়। ও বন্ধু, আমরার গাঁওর মাঝে মন্তাজ চাচা আছইন, তাইন তো কইলে বালা কইনা তাইন মিলাইতে পারবা। তে দে, ওটার লগে মাত। ইয়ার আয় ভাই, বাপ নে। ও, তে আয়। আম্মা, আমি একটু গাড়ি করে দিয়ে আই। আচ্ছা, আচ্ছা, যাও, আল্লাহ, আল্লাহ। খেয়াল করি আইও। আচ্ছা, আম্মা। আসসালামু আলাইকুম। তোমার লগে গফ করো তুমি। খেয়াল করি আইও। আচ্ছা, আম্মা। বুঝছস নি রে ভাই মতি, আমি চাইরাম আল্লায় সহায় থাকলে আমার ফুয়ার লাগি আল্লায় বালা এক নেককার কইনা মিলাইয়া দিতা। ও, কিতা ওর বুদ্ধি। আমার ভাগনা কিতা কম নি? আমার ভাগনা রূপে গুণে কুন দিকে তার অর্থ আছে? ও। ও মাই গড, কুত্তা, কুত্তা, কুত্তা রে বাবা, কুত্তা, কুত্তা, কুত্তা। ইয়াল্লা, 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 যে দৌড় দৌড়াইছে, যে দৌড় দৌড়াইছে, সামনে একটা, পিছে একটা। আল্লাহ বাঁচাইছইন, খাইয়া আছি। কিতা বা? কিতা অইছে? ও বইন গো, তুমরার গাঁওর মাইনষর মাঝে আর কুত্তার মাঝে কুনু ব্যবহার পাইলাম না। যে দৌড় দৌড়াইছিল আমারে, তুলার লাগি খাইয়া আছি। অইছে, বাদ দেও, কুত্তায় কামড়াইতো নায়, কুত্তায় খাইতো নায়। বও অনো। আল্লাহ, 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 আল্লাহ বাঁচাইছইন, যে দৌড় দৌড়াইছে। আর তুমি কইরা খাইতো নায়, খাইতো নায় কইও না। যে দৌড় দৌড়াইছিল, তুলার লাগি মন্তাজ আলীর নাভি বায় ইঞ্জেকশন কনফার্ম করি লাইছি। অইছে রে বা মন্তাজ ভাই, ইতা মাত এখন বাদ দেও। যে কামে তুমারে আনাইছি, অউ মাত মাতো। আমার বড় ফুড়ি অগু নানি, কন্ট্রাক্ট ম্যারেজে লন্ডন যাইতো চার। আমার মিম ফুড়ি যে, অগুর লাগি বালা একটা দামান দেখো, টেকাআলা অইতে অইবো। বুঝলাম না, কথার মাঝে ফরমালিন। বড় ফুড়ি যাইতো লন্ডন, দামান দেখতাম হুরু ফুড়ির লাগি, কারণ? হায় রে হায়, তে হুনো বিবরণ। আমার বড় ফুড়ি যাইতো লন্ডন। আলহামদুলিল্লাহ, ই তো বালা, কুনদিন যাইতো? যাইবো পরে, আগে তুমি এগু বালা দামান দেখো। ইউরোপিয়ান অইতো, আর নাইলে মিডল ইস্টর অইতো। তবে রে ভাই, টেকাআলা অইতে অইবো। আমার আগর কথা, টেকা পয়সা ছাড়া কুনু মাতউ নাই আমার, ইখান বালা করি জানো। কারণ ফুড়ি আমার ফালাইয়া যাইতা পারতা নায়, 10-র মাঝে একটা ফুড়ি আমার, অত সুন্দর। তাগানা রে, পয়সাআলা অইতো। ইয়া মালিক, বুঝলাম না ভাবি, তারার টেকা দি তুমি কিতা করতায়? বুঝছো নানি চাচা, বেদনা বাড়াইতা বেদনা। এই, মুখ বন্ধ, ইনো আমি বনো নানি। আমি যেখান কইতাম চাইরাম, আমার ফুড়ি মিম যে, তাইরে বিয়া দিমু যে, বিয়ার মাঝে নগদ কাবিন দেওয়া লাগবো 10 লাখ। কথার মাঝে ফরমালিন, 10 লাখ, নগদ 10 লাখ দি কিতা করতায় ভাবি? বুঝছো নানি চাচা, নগদ 10 লাখ দি বেদনা বাড়াইতা। এমনেউ বেদনায় জান বাঁচের না। হায় রে বেদনা, লগে বিষ। দুররা, মুখ বন্ধ করো না, না মাতিয়া উবা। হুনো আমি কই, আমার হুরু ফুড়িরে বিয়া দেওয়ার পরে যে কাবিনর 10 লাখ পাইবা, পাইবা। অউ 10 লাখ টেকা দিয়া আমার বড় ফুড়িরে লন্ডন পাঠাইমু। ইয়া নাউজুবিল্লাহ, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। কথার মাঝে ফরমালিন, ও বইন, তুমি অত লুভি নি? হুরু ফুড়ির কাবিনর টেকা দি বড় ফুড়ি। কম মাতো, কম মাতো, তুমারে টেকা 1 লাখ দিমু, তুমি তুমার কাম চালাইয়া যাও। আইয়া বাবা, লুভ দেখাইয়া দিলাইলা মন্তাজ আলীর কইলজাত। অখন বারো যিবা মন্তাজ আলী দামান দেখাত। তবে ফুরিন্তরে ডাক দেও, তারার একটু মতামত লও। চাচাজি, এবার না। ফুরিন্তর মতামত লওয়া লাগতো না, ফুরিন তো হাজির। চাচাজি, কইরাম কিতা, আমার মায়ে যা কইছইন, ঠিকউ কইছইন। যে আমার চাচা ঘর ভাই আর কেউ লাগা বাড়িত থাকে। হে নানি আইএলটিএস দিয়া 7 পয়েন্ট পাইছে। অউ আমরা সবে মিলে চিন্তা ভাবনা করছি, মানে তার কান্দাত আমি বিয়া বইয়া আমি লন্ডন যাইতাম। অউ আমার বইনর লাগি। তুমি তার গেছে আঙ্গা বইয়া যাও কিনা? এরে, বিয়া, বিয়া, বিয়া। তুমারে কিতা কইছি? তুমি পাইরায় না নি টেকা? তে এক্সট্রা মাত কেনে মাতো? তুমার কামে তুমি আটিয়া যাও। সোনার বুঝা মাথায় লইয়া কান্দেছি। হায় রে বেদনা লগে বিষ। এ নিমসা, নিমসা, কিতা বুঝাইতে চাইরে? খাইতে নি খানা রে চোরে গু, হি? চাচা, আপনে দেখউক্কা, আমার বইন গেলেগি তো আমিও লগে দি যাইমুগি, বুঝছইন নি? প্লিজ, আপনে দেখইন না। হাছানি, কথার মাঝে ফরমালিন, ইয়া মালিক, ও বেটি, তুমার নু মাত্র জামাই এগু আছে, তে ই জামাই তো এখানে চাচার ঘরর ভাইর লগে কন্টাক্টে যাইতাগি লন্ডন, একটু হায়া শরম রাখিও, ইয়া মালিক, হকল দেখা যায় লুভি, কথার মাঝে ফরমালিন। আহা, চাচাজি, আপনে অততা মাতরা কিতার লাগি? আপনার যে কাম, আপনে অউ কাম করউক্কা। আমার বইনর লাগি স্মার্ট একটা দামান তুকাউক্কা, কিন্তু পয়সাআলা অইতে অইবো। ও চাচা, বালা একজন দামান দেখউক্কা। ইতা লুভ, লুভ। ওই বুঝলাম বেটা, আমি অখান বালা দামান দেখলাম। ইয়াল্লা, ও বুঝ, আমার লেখা নাই, বাবা, এখান থেকে বার করি দিও, যে কুত্তা এটা মুখটা যা, যা, যা। চাচার লগে যা। আমি না, তুমার বেদনা লইয়া তুমি যাও। দূর, লা, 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 দূর, লা, লা, লা। এই, ও ভাইয়া, তোর সমস্যাটা কি? এই, হকলতার কে বেশি মাতে গো মাই, কুনু বালা কামো তার কুনু ইয়ে পাইলাম না গো মাই, হকলতার খালি বাবা। আমার একটা কথা বুঝার চেষ্টা করো। ভিতরে টুসি মারি। এই, তুমরা যুদি ইলা তারে মারো, তে তো হে মরি যিবো। মরি যাউক, কিতা বেদনা রাখি লাভ আছে? এই ফুয়ারে নানি বিলাই চালান মারো, নলা মারি। ঘরো যাও। আমার গাঁওত আইয়া, আমার গাঁওত আইয়া ফুয়া ফুরি জুড়া লাগাইয়া দিলা, দামান কইনা জুড়া লাগাইয়া দিলা, কইনা লইয়া যায়গি বারইয়া। ফুয়া নিয়া দিলা হারাইয়া, মাই গো মাই, যে কারবারি অইছে, হে যে বড় রায়বার অইছে, তার রায়বারি গিরি বার করবো। আচ্ছা। গো তো মন্তাজ আলী অকলর বিয়া ভাই। এ ভাই, ও ভাই গো, ভাই, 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 ভাই। এ বাবা, তোর বাবা, এই, এই, যাই তুই আমারে মারলে কেনে? এই, তোরে তুই আমারে মারলে কেনে? তোরে হুতাই তুই আমার তুই আমার গাউত আইয়া রায়বারি করস, আমি কার গাছ কাটতাম রে? তুই আমারে মারলে কেনে? আমি একজন ঘটক, তুই আমারে মারলে কেনে? তুমি আমারে মেরা তাইন বুলে ঘটক, আর আমি কিতা বইয়া গৌরার গাছ কাটতাম নি? তুই জানোস না আমি নাম করা ঘটক হজরি শালি? কথার মাঝে ফরমালিন, ডাকরে ডাকতে আছে নানি বাড়ির গেড়িয়ে বাড়ির ঘাস খায় না, ওটার লাগি তো মন্তাজ ঘটকর দরকার পড়ছে, ও বাহারে আনাইছে। ও সুন্দর রে মাই, হেই, হেই, এই, তোর আল্লাহর দোহাই, তুই বাহার নাম হার মুখে দিয়ে আনিস না, আর না হাউজার অই গেলে আমি বেহুশ অই যিমু। বাড়ির গরুয়ে বাড়ির ঘাস খায় কি না, হলা ঘাস দিয়া দেখ, দেখবে নে মুখ ছুটাইতো নায়। তোর হলা ঘাস তুই দেখি যা, তুই দেখি যা। এই যাইতে পারতে না, অনেক ফাটা। আমার হলা, হলাই হলা ঘাস। তুই বেটাগিরি দেখাই রে, আমি বাহার রে গিয়া। এই, সেটা ভাই গো, তোর আল্লাহর দোহাই, তোর আল্লাহর দোহাই। কিতা অইছে, কিতা অইছে? হ্যাঁ? অইছেটা কিতা, অইছেটা কিতা? ও কোন সময় থাকি দেখার মানে দুজনে মাইর ধর করা, দূর অইতে কি দেখা? ই বেটা লই কিতা অইছে তোমার? ও তো রে বাবা, আমি গেছলাম তোর ফুজির বাড়ি, তোর ফুজিয়ে কইলা পারলে একটু দামান দেখতাম, ও মিমর লাগি। হে কইতা, হে ই গাঁওর ঘটক, তে আমি কোন বিবেকে গেলাম ই বাড়িত কইন্যা মাতাত, দামান মাতাত, ওটা মাতাত, এটা বা নানানটা মাতে। ও মিয়া, তোমারে 100 দিন আমি উঠিয়া কইছি আনি, আমরার কুনু কিছু তুমি আইতা না, তুমি নষ্ট মিয়া, তুমি বাদ, নষ্ট। এ, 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 হারা মাজর বেন্দা, নিজর বিদ্যা হরারে দেওয়াত যাইস না। তুমি তাইন যে বালা সে রাখতেন, তুমি নষ্ট, বাদ, নষ্ট। ইতা ডায়লগ আইয়া আমার কান্দা দিস না, বুঝছস নি? আমি নষ্ট, আমি আমার গাঁওত আছি, আমার বাড়িত আছি, আমার ভিটাত আছি। তোমরা যাইছা ইয়া এখানে নাইছা মর রাই, হ্যাঁ? হ্যাঁ। কদরিচ্ছা, মাততে মাততে কিতা মাতরায়, মনাই সামনে বইয়া মাতরায়, বুঝছি মনে ভুলি গেছো। এরে হুনো, টেনাইর ফুয়া মনাই সামনে বইয়া মাতরায়। হুনো রে বা, মনাইর মগজ করিও না গরম, বাড়িয়া করো নরম। পাইলিবা মন্তাজ চাচার গেছে শরম, বুঝছো নি? কুন জাগাত কিতা মাতরায় একটু হিসাবে মাতো, বুঝছো? নষ্ট বেটার লগে তো আমরা মাততাম চাই না, কিতা মন্তাজ চাচা? আর চিনো তো বালা ঠিকই, আমার ফুজিরে এক নামে চিনো। কত বেটাইন্তরে আনে আমার ফুজিয়ে টিকনি মারি ধরছো। কইতাম নি গিয়া আমার ফুজি বাহার বেগম। আচ্ছা বা, ই বেটা ফিলিং দেখিও না, হুনো। রাউন্ড চক্কর দিয়া বালা এগু দামান বুঝছো নি, লন্ডন নি অইতো। তুমি টেকাআলা মিলাইতে পারো, তাইলে নগদ বিয়া নগদ কাবিন অইতো। ওই, ওই। আর আমার বুঝছো নি, মিমর বইন সাথী কুতা যাইতো লন্ডন। বুঝছি, বুঝছি, তোর ফুজিয়ে কইছে না আমারে দিবা 1 লাখ, আমি তুকাইরাম। এ, এ লাগাইছে আমার লগে। তুমি তুকাও, আমি সবটা ইগুলা দেখরাম। আমার লগে, দূর হরি যা, দূর হরি যা, হরি যা, দূর হরি যা, হরি যা, দূর হরি যা। তুই হরি যা। তোমারে আমরা তুই হরি যা। এই, যা। তুই হরি যা, হরি যা। এরে বাঁচাও, কদরিটা বেশি করে যা। এই বেটা খারাপ, এই খারাপ, এই খারাপ, এই। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন, খলিফা তৈয়ব, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। গুলামর মা বিটাঙ্গরা, ওরা করে বাচ্চা। আমি না। আর বুঝি বাহার বেগম। তোর আল্লাহ দোহাই, তুই নাম ধরিস না, নাম ধরিস না। নাম ধরলে কি? নাম ধরিস না, নাম ধরিস না, নাম ধরিস আল্লাহ, আমার শরীরে খাউতা দি। ই না, আমার হুনে আল্লাহ, আমার শরীরে না বে, বিলকি না বে। তুই ই যে বিজাঙ্গা, ই যে সেরাগদানি, ই যে মাইলে দেউরি, নাম হুনে আনলে আমার শরীরে চুলকানি শুরু অই যায়। যাও কি? যে, তুমি যে সেরাগ কো। পুরা ও বাবা! গুলামর ফুয়া! আজকে তোমারে মারি, জেলো যাইবা কি গুলামর ফুয়া? মরগি যা। আল্লাহর বাস্তে শুন আমারে। মরগি যা, বিজাঙ্গার বাচ্চা, তুই মরগি যা। আহ, বন্ধু জায়েদ। বন্ধু, আমি আছি। তুমি দুঃখ কষ্ট কওয়ার থাকলে ওখানো কও, ওখানো বও আগে তুমি। ইয়া মাবুদ, উবা বে, কুনটা কওয়ার আগে তো তুই একবারে ফালাইয়া উঠি যাস। আমি কিতা কই হুন। আচ্ছা, কিতা কইতে কও। জায়েদ, আম্মা যখন চাইরা আমারে বিয়া করাইতা, তে তুই একটু পাত্তা লাগাইয়া দেখ, কইলে নু মন্তাজ চাচার লগে মাতবে। আর আমি তো হউ দেশো ব্যবসা বাণিজ্য থইয়া আইছি, সময়ও বেশি নাই। আমি চাইরাম যাওয়ার আগে আম্মার আশাখান পূরণ করিয়া যাইতাম। হাসানি বন্ধু, তে তো দেখা যায় বন্ধু, বিয়া তুমি পুরা রাজি। তে তো ডাকতে কাজি। আবো আর জিগায়, আগে ঘটক ডাকি। ও, কইনা দেখা রইছে বাকি। অয়, মন্তাজ আলী ঘটকরে কইলে বালাটা কইনা মিলবো। তে কাম কর, ফোন লাগা। তে উবা, ফোন দিয়া। চাচা নি বা? অয়, আমি জিজ্ঞাসা কইরাম। ফারদিনু দেশো আইছে। ওবা দে, আমি মাতি। মাতো, মাতো। আসসালামু আলাইকুম মন্তাজ চাচা। বালা আছইন নি? আপনার লগে দরকারি একটা মাত মাততাম আছলাম। জি অয়, জি অয়। তে হুনউক্কা। আইছি দেশো, ওই বিয়াখান করিয়া যাইগি। আমার আম্মার স্বপ্নখান আমি পূরণ করিলিতাম চাইরাম। মায়ে চাইরা বিয়া করাইতা আর কি। এখন কিতা করা যায়? আমার, ও মা। ও চাচা। ফুজি, নাম বেটার অইলো গি মন্তাজ আলী ঘটক। চকুত লাগায় বেটায় ছোট, বুঝছো নি? যখন নগদ 1 লাখ টেকার সুর হুনছে, বেটায়ও কিন্তু এর নগদ দামান মিলানির লাগি বার অই গেছে, বুঝছো নি? ইয়াল্লা, মনাই ভাই, ভালা আছো নি তুমি? ইয়াল্লা গো, তো নে মেলানি দিলায়, বুঝছো নি? তুমার মেলানি দেখিয়া ওরে কইলজা ইবা ঠান্ডা অই গেছে। ফুজির ঘরর বইন, বুঝছো? যাইবাগি, বেশি দিন নাই, বুঝছো নি? লন্ডন। ও দিনটা কোন দিন আইবে? ও তো কিতা রে? ইয়া মালিক, তোর মুখে দি চাইয়া। মেলাইও না, মেলাইও না, লাগে নষ্ট, নষ্ট, বুঝছো নি? শেষ, জিন্দেগি বরবাদ। তুমি মেলাইলে আর তুমার ইটা দেখা নিলে, বুঝছো, টাটা পড়ি যায়, টাটা পড়ি টাকা লাগবে। ঠিক কথা কইছো তুমি। তুমি যাইবা কিন্তু তুমার, ইয়া আল্লাহ, তুমার এক কপাল, তুমার কপালর মাঝে দেখা যায়, বুঝছো নি? ভিতরে এয়ারপোর্ট, বিমান ল্যান্ড। হাছা? ওই। আল্লাহ। আর তাই তো কিছু নাই, দুই টুট আছে, আর খালি মেলায়, ফাঙ্গা চোর। তো ঠিক আছে, বোন, কিতা আর করবা, মেলাও, কিতা বুঝি, বুঝি যে আর ঠিক আছে, আল্লাহ দিলে। আম্মা, ইটা কিতা? দেখরায় নি মনাই ভাই কিলা আমারে চলাইরা? ওই সে, তুমি মুখখান বন্ধ করো। বন্ধ। আচ্ছা রে মনাই, আমি একটা জিনিস বুঝলাম না। মাতো লাগিয়ালে ভাইসাবর লাখান খালি মুখ বন্ধ করার চেষ্টা করস না। ওটা করি করি ভাইসাব মারাও গেলা। তোর মাতর হালতর আমি ডরাই, একটা ভাইসাবর লাখান তুইও যাস গি। ইয়া আল্লাহ গো, ফুজি কিতা মাতো আর কিতা, ও আমারে চাইতে লাগে কিন্তু। আমি কুনু গা দুর্বল, আমি একটু পুতি মরি যিমু, হে। আমি কেনে চলাইয়ার জানো নি ফুজি? তাই তো যেতা করে রে, তাইর বিয়ার বাদ মাতলাম কেন? তাই একটু শরমাইতো না, তাই শরমার না, তাই তো নষ্ট অই গেছে। ওরে বারে, নষ্ট অই গেছে। অইছে রে বা সোনা, এখনকার ফুড়িন তো শরমাইন না, ডিজিটাল বাংলাদেশ, ইতা বুঝো না নি তুমি? ফুজি, দেখছো নি? তাই আমার মুখে আসে একটা মুখ পুরা মারতে নি, আর চোখানটা কও চাই, তাইরে জিগাও চাই, আমি কিতা তাইর মামুর ঘরর ভাই, না লাগাবাড়ির পর পুরুষ মানুষ, চোখানটা কও চাই নি? কিতা রে? তুই যে উঠিয়া উইলে আমারে, আমি কুনু কিছু শরমাই না। তাইলে হেদিন যে প্রস্তাব দিলাম, তাই তুই দে না কেন আমার প্রস্তাব? মনাই ভাই। বাবা, দে না, বাবা, দে না। ইয়া, আমার উত্তর দে। সোনা, কুরানো কিতা মাতা লাগি, ইতা কুনটাও তুমি জানো না। ভাই, তুই হিসাব রাখা বুঝোস না, আমি হিসাব রাখা বুঝোস না। এত নষ্ট আমি করে যাচ্ছি, নষ্ট। মনাই ভাই, শেষ বসো। না। খারাপ, তুমি দেখি। ফুজি, তুমার দোয়া উড়িয়ানি নষ্ট। নষ্ট একেবারে। তুই দেখি আর বড় নষ্ট। আমি তো দেখি তুই বড় নষ্ট। নষ্ট। আরে বারবার কইছি রে, পুত, একটু কম মাতার চেষ্টা করিস। ঠিক আছে। আর আমি মাততাম। উপাসি মাত মাত। আর মাততাম না, একবার বড় হইয়া। কিতা? আর মাততাম না, কইলাম তো। আনা মাতিব, চা আনলাম, বিস্কুট আনলাম। ফুজি গো, কদরি যাইলে তুমার নাম ধরে নিত, এর যে বড়ি বাবা। আর তুমার দোয়া বুড়ি দে নষ্ট বানাই দিতে দিও, এখন নিজে হইতেছি আমি নষ্ট। ও বেটা, ও বেটা। কি? আয়, মোবাইলে গেম খেলাইবো, আয়। খেলতে নি? হ্যাঁ। ও ভাই। বাইরে, বাইরে, না, না। শোনো, বাইরে পাও আনতে টিপা দিবি। 2 মিনিট বাদে বাদে মোবাইলে তুমি হাফ খেল খেলো। ঠিক আছে? ও, ঠিক আছে, ভাই, 2 মিনিট বাদে বাদে কিতা খেলাইবে? হাফ খেল। আচ্ছা, ঠিক আছে। তা তুমি ওর বাড়িটা নষ্ট। না। নষ্ট না। টেকা থাকলে হলাম। টেবুলে উবুলে গেলাস ফিটিং করি দিছে। ডুবাই যত টেকা রুজি করে নিবার দিনে, এর বাদে পাওর তলে বিছনা চাদর। ও মাই গো, ও এটা করে দিতে ফুলের গাছ। ইটা পানি দে। ইটা মন্তাজ চাচা, ভালা আছইন নি? ইয়া মালিক, ভাতিজা, কাকা না রে। ও কাকা। আসসালামু আলাইকুম। ওই, ওই, বুইড়া, বুইড়া, আল্লাহ। কিতার লাগি আনাইলা? তুমার মা কইতে? দরকারে বানাইছে। আম্মা, আম্মা। আম্মা? ও, বই, ভাবি। ভাই। ও তো, ও তো আইছি। ভালা আছো নি তুমি? আলহামদুলিল্লাহ, ভালা আছি। আপনি ভালা আছেন? ওই, আল্লাহ রাখছইন। শরীরও গতর গতর, ও, আমার ভাতিজা আইছে বুলে ও দেশ থাকি, ও ফোন দিছে, ও আইলাম। কিতা দরকার, কোন চাই? ভাই, আমার ফুয়ায় তুমারে যে কারণে ফোন দিয়া আনছে, তুমি কিন্তু আমার ফারদিনর লাগি ভালা দেখিয়া সুন্দর এগু কইনা দেখবায়। এক মাত মাতলায় ভাবি, আমি মন্তাজ আলী ঘটক, চকুত লাগাই চটক, এমন কইনা দেখাইমু, পান খাইলে গলাবায় বিষ গিলা যার তাও দেখা যাইবো, দুধ খাইলে গলাবায় দুধ গিলা যার তাও দেখা যাইবো, অত সুন্দর আয়নার লাখান পরিষ্কার। ইলা অইলে তো বালা। ও মন্তাজ ঘটক, দেখো, পাইবা রে, সমস্যা না। আরে বা মতি, বনির ঘরো বইয়া করিস না গুতগুতি। আমার ফারদিনর লাগি এমন কইনা দেখমু কইলাম না নি। আমার ফারদিনর যে টেকা পয়সা আল্লায় দিছইন, তিন লন্ডনি টেকা ডুবাই রুজি করের। কয় বেটার হিম্মত আছে ইলা, তুমি কওয়া লাগবো নি? ইতা এমনি পাইনি। ওই চাচা, তুমার তানর দোয়ায় বালা টেকা আমি ডুবাই ইনকাম করলাম। আচ্ছা, টেকা পয়সা তুমি পাইবায় নি? অইলে কইনা কিতা সুন্দর নি? আবার জিগায়, কথার মাঝে ওর মালি। কইনা দেখাইমু ভাতিজা, তুমি ফিরিয়া আইতায় পারতায় নায়, বুঝছো নি? তবে রে, একটা শর্ত আছে। শর্ত? মানে কিতা? মানে অইলো কি, কথার মাঝে ফরমালি, যে কইন্যা দেখাইমু চাচায় নানি, ই কইন্যারে বুঝি না নগদ কাবিন দেওয়া লাগবো। কিতা কইন চাচা? বেটিন্তে দলো বাপ করছে নি? নগদ কাবিন দি বিয়া করা লাগবো? যে, তুই বাদ দে, আমি মাতরাম। চাচা, এই? কাবিন তো বিয়ার দিন দেওয়াউ সুন্নত। ওই, ওই। কইন্যা যদি আমার পছন্দ অয়, মাতে কথায় আগুয়ায়, আর বালা লাগে, তে আমি নগদ টেকাও দিয়া বিয়া করমু। বালা লাগবো রে বাবা, বালা লাগবো। আল্লাহ তোমারে কম দিছইন না। ওই, ওই, কি পুরা গোলাপ ফুল, তে ঠিক আছে, ও আমি ও মাতছিলাম, কইন্যার নাম মিম, বুঝছো নি? তাইর এক বইন সাথী, ও বুঝে তো লন্ডন বড় বইন নাকি, ও চার দিন আমি মিমর কাবিনর টেকা পুঁজি দিন আমি পাইছি না, আইতে ও তাহলে লন্ডন পাঠাই দিবে সিজিউকে, ও তা কইছে আর কি মিমর মা, বুঝছো নি? তে আমি আইজি মাতি পাবি না কিতা? তবে ভাই, কইন্যা সুন্দর অইছে। আরে বাবা, কইলাম না নি, বাংলা গিয়ে ভিতরে যাইবো। আমি ঘটক মন্তাজ আলী, হকলর বিয়া ফাইনাল করি। আমি ঘটক মন্তাজ আলী, আমি ওখানে যাইলাম, তবে বকশিস করো, বকশিস করো, মন্তাজ আলী ওখানে। খুলবো, খুলবো, খুলবো। আচ্ছা, যাই বা। আচ্ছা, আচ্ছা, যাই। আমি কইলাম, কইন্যা যদি সুন্দর অয়, তে আর নগদ কাবিন দিতে সমস্যা কিতা? ঠিক আছে। মা, তুমি তাহলে চিন্তা করো। দেখলাম কত জগৎ ঘুরি, টেকাওয়ালার বাহাদুরি। দেখলাম কত জগৎ ঘুরি, টেকাওয়ালার বাহাদুরি। ভিক্ষা চাইলে বাংতি মিলে না দুঃখ। যার কপালো বউ নাই, তার কুনু মূল্য নাই। আমি মতর কপালো বউ নাই, মতর কুনু মূল্য নাই। এলা আগল, আগল, আমি আগল। গরিব অইলে মানষে চিনে না, দুঃখ সয়। কিতা বা, ঘটক সাহেব? কিতা? আমার লাগি কিতা কুনু কইন্যা অইন্যা নাই? কিতা? আমার লাগি কুনু বউ নাই নি বাজান? কিতা বা, মতই আবার রিপাই করছাই? কইতাম চাইয়ার, আমার লাগি কুনু বউ নাই নি এলা আগল? ও আচ্ছা, বউ। অয়, অয়, বউ। কিতা কইতাম রে? হে রে, ও বেদিশার বেদিশা। তোর বয়লা খানি বাদ দে। দেখবে নে, কইন্যার অভাব। বয়লা খানি? ও রায়বার চাচা, আমি তো কুনু বয়লা খাই না রে বাবা। ধুর, ধুর, বেদিশার বেদিশা। আর তুমার আর আকল কুনদিন অইতো? বাইঙ্গা কইলে বলদেউ বুঝে। মাই গো মাই, তাইন যে জ্ঞানী, তানরে ইশারায় মিশারায় কইতায়। এরে, ও মতই, ওই যে আঞ্জা মারি ধরিয়া যে গাঞ্জা খাস নায় নি? গাঞ্জা তোরে আঞ্জা মারি ধরিয়া চিবাইয়া খাই ফালাই দে। তুই কইন্যা পাইতে কই থাকি? অউ খানি তুই বাদ দে। দেখবে নে, কইন্যার অভাব অইতো নায়। ও, গাঞ্জা খানি নি রে বাজান। ইগু ছাড়তাম পারতাম নায়। দুনিয়ার সবতা ছাড়তাম পারমু, কিন্তু গাঞ্জা খানি মাগার ছাড়তাম পারতাম নায়। কেনে রে? গাঞ্জা এখন আন্তর্জাতিক পর্যায়ে গিয়া পৌঁছি গেছে রে, বাইটা ছাড়া যাইতো নায়। আন্তাজি পর্যায় কিতা আবার? আন্তাজি নায়, আন্তর্জাতিক পর্যায়ে গিয়া পৌঁছি গেছে। হ্যাঁ, ছাড়তে নায়। না, পারতাম না। এরে, ও মতই, ইগু খাইলে কিতা তোর হায়াত বাড়ে নি? হায়াত বাড়ে না কমে কেন বড় নায়, মাথায় যে টেনশন আছে, টেনশন গাড়ি শেষ অই যায় আমার। অগু খাইলে নি? অয়। হায় রে হায়, হায় রে হায় রে। কত দেখলাম আইলা আর গেলা, কত জুয়ান বুড়া অইলা, কত কত নবাব ধ্বংস অইলা, কত বড় লোক ফকির অইলা, অউ গাঞ্জারে আঞ্জা মারি ধরিয়া। হেরে, অগু খানি ছাড়, দেখবে নে তোর কইন্যার অভাব অইতো নায়, বেদিশার বেদিশা। ওবা ঘটক চাচা, কইন্যার লগে গাঞ্জার সম্পর্কটা কিতা আমারে কও চাই? কইতাম নি, হেরে, গাঞ্জায় নু তুমারে দামান্দর খাতার থাকি ফরাইয়া রাখি দিছে, হিখান টের পাইরায় না নি? ও, অখান বুঝাইরায় না নি চাচ্চু। মতর প্রেম বউত আগতনে আছিল, বউত বেটাইন্তে জানইন মতর প্রেম সম্বন্ধে কিলা। বেদিশার বেদিশা, দুর, হালো গে মাই। মানষে করে বেটিন্তর লগে প্রেম, আর তাইন করছইন বেটাইন্তর লগে প্রেম। দুর, বেদিশার বেদিশা। অইছে রে বাবা, অইছে, অত লম্বা মাত মাতিও না। কেনে? তুমার মতন রায়বার বেটারে নি, মতর কইন্যা মিলাইতা পারতা না, এই ক্ষমতা তুমার নাই। হিদিন কইছলাম নি, বার বেটির ফুরির লগে মোর প্রেম আছিল, তাইন নিবেদন করছে, কিন্তু আমি নিবেদনটারে বেকসুর কইরা না করি দিছি। ইয়াল্লা। হ্যাঁ? ইয়াল্লা। যাও, যাও। ও সাইডে যাও, ও সাইডে যাও, ও সাইডে যাও, ও গইছে। কইছিনু, কইছিনু, ই নামটা আমার সামনে তুই লইতে না। ইতা বি খাও, ইতা হাজলি, ইতা নাম শুনিয়া লো, শরীলো চুলকানি, চুলকানি, খাউজানি আরম্ভ অইয়া লাগে। এ রে, ই গাড়াত হামাইছস না, ভালা অইছে। হিদিন তো তোরে কইলাম, ইতার নাম গন্ধ তোর মুখো আনিস না। গাঞ্জা খাইয়া যে তাল অস না, এর ডাবল তাল অই গেছে, বুঝছস? ইতা বেটির ব্যবসায়ী বে, বেটিয়ে বেটির ফুরি লইয়া ব্যবসা করে, বেটিরও বিয়া অইছে দুই তিনখান। তুই কেনে ইখানোর নাম ধরস, কোথায়? অইছে রে বাবা, অইছে, অইছে। তুমি তোমার কাজ যাও, আমি আমার যাই। মতর কইন্যা আমি কই মিলাইবা, তোমারে আর কইতাম না। মিলাইস, মিলাইস রে, এটা কি তোর গাঞ্জা বালা রে? ইয়াল্লা। যাও রে বাবা, যাও। ও, এই, কিতা মাতে আমার বাবা? ইয়া না, তারা বলে দামান পাইছে, তে তারা সুখ দুঃখর কথা মাতে, মাতিক, মাতিক, সমস্যা না, মাতিক, মাতিক। বাবা রে, তোমার মুখখান দেখিয়া অত মায়া লাগে রে পুত। আল্লায় কেনে তোমার লাখান এগু ফুয়া আমার ঘরখানো দিলা না। ও দুই ফুড়ি দিছইন। তবে রে বাবা, তোমারে দেখিয়া মনে অর কিতা জানো নি? তুমি আমার আপন পেটর ফুয়া। অ পুত। জি। তুমি মারে একবার মা কইয়া ডাকো না কেনে? একবার তা ডাকিলাও রে বাপু। যে কাঙ্গাল আমার ফুজি, বুঝছো নি? আমি তানে কতবার, আমি ফুজি ডাকি না, তো বেশিরভাগ মা ডাকি। আমার ফুজি কত জাগাত গেছো নি, কোথাও ফুয়ার আশা, আল্লায় ফুয়া দিছইন না। ফুজি গো। আল্লায় তোমার আশা পুরাইছইন গো, ফুজি অই যাবো, তোমার কাছে তোমার ফুয়া পাইলাইছো গো, ফুজি। ফুজি, ফুড়ি বিয়া দিয়া ফুয়া পাইলাইছো। ভাইসাব। জি। আমার ওই যে বউ, মিমর কথা কইরাম, যারে আপনে বিয়া করতা। ভাইসাব, আপনে দেখলে কইবা, বুঝছইন নি, আমি কিতা ফাড়া মাতরাম না হাছা মাতরাম। পানি যখন আমার বইনে খায়, গলা বায় যখন পানিটা যায়, তখন দেখা যায় পানিটারে অত পরিষ্কার, এত সুন্দর। চান্দো খুঁত আছে, কিন্তু আর বনে কোনো খুঁত নাই, বুঝছইন নি? এত নম্র ভদ্র। তাই যখন রাস্তা মুখে আটিয়া যায়, চউখ দুটা মাটিত এমনে এমনে চায় উঠা, এত বালা, গরু আছে করে বুঝা যায় না, বুঝছইন নি? ও বইন গুতা আপনার আতো দিতাম, আল্লায় যদি হুকুম করো, মায়া করে পয়সা, বুঝছইন নি? কথার লগে কথা অইছে রে ভাই, সব তো নিচা নিচির মাত, বুঝছইন নি? জি। বেজার অইবেন না। জি না। বুঝছইন নি? ও, আমার ও বইনর বিষয়ে আর কি, আমার ফুজিয়ে কইছিলা, ও একটা শর্ত আর কি, যদি মানইন আপনে, তাইলে বইনটা আর কি বিয়া করিস। শর্ত? বিয়া করতাম, ইনো আবার শর্ত কিতা? সরাসরি কউক্কা। ভাইসাব, আপনারে সরাসরি কইতাম, কইরাম, আমরার মন্তাজ চাচায় কুনু কিছু আপনার লগে মাতছইন না নি? না মাতিয়া কিতা তাইন আপনারে আনিছইন নি আমরার বাড়িত, অখান থাকি। জি না, হি মন্তাজ চাচায় কইছইন ঠিক আছে, তারপরেও আপনারার আয় আবদার থাকতেও পারে, আপনারা বিষয়টা খুলিয়া কইলাউক্কা, তো বিষয়টা একটু খোলামেলা অইগেলো আর কি। ভাইসাব, সুন্দর একটা মাত মাতছইন যে বিষয়টা একটু ক্লিয়ার করিলে ভালা অইবো, বুঝছইন? তো মাতর লগে ইখান ঠিক আছে, আগর তিতা বাদর মিঠা বউত ভালা, বুঝছইন? অখন অইছে কি, আপনে যারে বিয়া কররা, মিম, তাইর কিন্তু বড় বইন, আমি মন্তাজ চাচার লগে কিন্তু আগেও মাতছি, তাইর নাম অইলো সাতদিন, আমার ফুজির ফুড়ি। তো তাই পড়ালেখার মাঝে, বুঝছইন নি, আইএটি কিতা দিছিল? আইএলটিএস, আইএলটিএস। ও আইএলটিএস কথা দিছিল, ও যে মাঝখানো যে বেজান গেলা, আর বিয়া করি করি লন্ডন বেজান গেলা, আল্লাহ তুল গেল গেল গেছিল। ও কথা লোকের কথা অইছে কি, ও তাই চাচার ঘরো ভাইর লগে বড় তাই, দোলা নানি। আয়। তখন ধরি লউক্কা তাই কিন্তু পড়ালেখার মাঝে আইএলটিএসও তাই কিন্তু পাস করছে। বাবা রে, কিতা কইতাম রে, তোমার মুখেদি চাইলেও খালি আমার মনে হয় তোমার লাখান এগু ফুয়া এখানে অইলো না। ফুজি। আর পুত রে, মারতে দে রে বাবা, আমারে। ফুজি, কান্দিও না, কান্দিও না। আ বাবা, আইজ যদি তুমি আমার ফুয়া অইতায়, তে তোমার দুইওটা বইনরে খিয়াল করলায়। ইয়াল্লা গো। আমি তোমারে পর ভাবরাম না, তুমি যদি ব্যবস্থা করি দেও। বাবু, তারা কারণ আমার মিম ফুড়ি গুতারে তুমি লন্ডন খান নিতায় রে বাবু, মাততে দে, আমার ফুয়া গুতারে কইতে দে, আমার ভিতরর কথা দুখ রে পুত। আর এখান কথা রে পুত, বিয়ার যা খরচ পাতি আছে, সব তুমি করা লাগবো রে পুত। ইয়াল্লা, ফুজি অইছে। আর কইস না রে পুত, আমার ফুয়া গুতারে কইতে দে, ও বাবা রে। তোমার লাখান এগু এখানে আমি ভাই। ও ফুজি, অখন তো পাইছো গো, তোমার দামান। ইয়াল্লা, মানুষ দেখিয়া বুঝো না, আমরা মানুষ দেখিয়া বুঝি না, কি জাত মানুষ। আচ্ছা, ঠিক আছে, ঠিক আছে। এখন কিতা কইতা চাইরা, অখান তো আগে খুলিয়া কউক্কা। ভাইসাব, দশটা। কিছু মনে করবা, আমি একটু ডাইরেক্ট অপশন, বুঝছো নি? আমার ফুজি সহজ সরল, আর আমি ডাইরেক্ট অপশন বাবা। বরাবর গাইলে ইটা, বুঝছো নি? কথার লগে কথা অইছে ভাইসাব, বুঝছো নি? সব তো নিজা নিজের মাঝে, বুঝছো নি? ও 10 লাখ 11। না ভাইসাব, 10 লাখ টেকা দিলাইন যেন ভাইসাব, আপনে বুঝছইন নি, ও কাবিনর নগদ পয়সা গুনটা দিলাইন, বুঝছইন নি ভাইসাব। তারা কি একটা কাম লাগি গেল, আর বাদিও বইন গুতা গেল গিয়া কি আপনার জেঠানি, বুঝছইন নি? আর যদি না নি আপনার জেঠানি লন্ডন যাইন গেলে, তাইলে তো আপনার বালা। আপনে বুক ফুলিয়া কইতা পারবা যে আমার জেঠানি লন্ডন থাকইন, বুঝছইন নি? আপনার সুবিধা, আপনার বালা, বুঝছইন নি ভাইসাব? সব তো নিজা নিজের মাঝে, বুঝছইন নি? বেজার অইবা না কিন্তু। হায় রে বেদনা, লগে বিষ। ইতা দেখিয়া আরো পরে শরীরো বিষ বিষ। অখনো গেছো না নি? কই তো মনে করলে ভাত খাওয়া দিতা। বই চল, বই। ভাই সাহেব, কোনো কিছু মনে করবা না। জি। এটা আরেকটা বুঝছো নি? আমরা ফ্যামিলি আগে এমন এক ওইতাম কিতা বুঝছি। ওটাতে তো কিতা বুঝছো না, টিভি দেখা না নি ইন্ডিয়ান। বিকালে যে দেখো, circus, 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 ওই জন্য পুরো একটা সার্কাস টিভি, বুঝছো নি? ভাই সাহেব। আচ্ছা, ভাই সাহেব, ঠিক আছে, আপনারা বিয়ার ব্যবস্থা করো, আমার কিন্তু সব সময় কম। সময় কম। আলহামদুলিল্লাহ, ও আলহামদুলিল্লাহ। ও আলহামদুলিল্লাহ। ও না। মাইরা একটা সিটটা। কি দিয়েছে বুঝি? তে সিটটা। ও মাই গড, মাই গড, মাই গড। আমি দেখলাম, স্বপ্নে দেখলাম, এটা হাছা। ইয়া, বাবু, আমার কপাল খুলি গেছে, আমার না, আমার কপাল খুলি গেছে। ইয়া, ওই যে। ও ভাই। এ বেটা, ইনো তুই লেট কিতা? আয় না কইলে বাকি। আমি জানলে ইনো সমস্যা। উচিত মাত মাতিলে এখানে বেদনা বাড়ি যায়। ও, কিতা, কিতা মাতিবা, উচিত মাত মাতিলে বেদনা বাড়ি যায়। এই, আইবো, আইবো, তারা দরকারি মাত কোনো কই মাতে। বুঝলাম। অত সময় তো বারো না। না কাম অই গেছে। ইয়া আল্লাহ। যদি কাম অই যায়, তে তো আমার নামর উপরে কলঙ্ক বই যাইবো। অন্য গাঁও থাকি আইয়া নাই। হারামজাদা মন্তাজ আলী, তোরে যদি পাই ছিড়িয়া আবার দিমু তোরে জোড়া তালি। আমার গাঁওত আইয়া রায়বারি। কাম কি বাঙ্গাই যাইছে, আল্লায় জানইন রে। আল্লাহ, আল্লাহ, আল্লাহ। আমার কিসমত দিও রে বা আল্লাহ লাগাইয়া। ইগু তার কিসমত তোরে তুলি লিও, ইয়া আল্লাহ। হারামজাদা বুড়া, গেছস লাগাইতে জুড়া। বুঝতে পারে না, ইতায় বাদে হুশ হওয়া বাদে দৌড়াইবো উড়া দুরা। করার ফুয়াগুতারে তো মারবে, মারবে, লগে আরো কলঙ্কিনী বানাইবে। ইয়াল্লা, ইয়াল্লা, ইতা, হ্যাঁ? ও আর, ও আর, ও বেদনা বারো ইয়ার যা আছে, বারো কোনো জারিলিমু। ওই তার বেদনা থাকবো আর না আমার বেদনা দিয়া যাইবো। আচ্ছা, আমি খবর আন লওয়া যাইবো। হায় রে বেদনা, লোকে বিষ, তারা করবো দুষ, আর বেদনা বড় করবো আমারে। হায় রে হায়, মাই, হায় রে বেদনা, আল্লাহ, আল্লাহ। ও বেদনা, আল্লাহ, আমি, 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 আল্লাহ, আমি ডরাই না, ডরাই না। আল্লাহ। ডরাই না, খাড়া। কিছু কম আছে নি? না। আচ্ছা। তারা করে দুষ, আর বেদনা বড় করে আমার উপরে। ইটা তোমার বারো ভাই। আচ্ছা, হোসাই, ঘটক মন্তাজ আলী তুমরা ঘরো রইছে নি? ওই, ওই, ও মাতু মাতরা, ঘটক মন্তাজ আলী আমরা বাড়িত। কিতা লাগি, কিতা লাগি? কইতে পারবে নি? ও তো বিয়ার বেদনা। মিমরে কইন্যা দেখাত আইছইন, কিতা কররা কানাকানি। হ্যাঁ? তুই কুনতা জানোস না নি? জানি, জানি। কাবিন লইয়া কররা মাতামাতি। দুহাই ডাকাতি। তারা কিতা যে করের মাতামাতি। বাহাত। ও সোনার মাই গো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সোনার মাই গো। আরে, জলদি বলো, কি? সোনার মাই গো। বাহার, বাহার একটা ডাকাইত নি। এরে, আর কুনতা জানোস নি? জানি, জানি, জানি। আগে কউক্কা বাহার নাম হুনিয়া উঠলো কেনে খাউজানি। তোর আম্মা নইলা গিয়া একটা খাতাস নি। তুই তো ইতা জানোস না, তোর আম্মার বিয়া অইছে তিন চাইরখান। আচ্ছা যা, তুই ফুয়া ভাংনা, ইতা তোর লগে মাতার দরকার নাই। আচ্ছা হোসাই, আর কুনতা জানোস নি? না, আর কুনতা জানি না। আমি যে উচিত মাত মাতি, তারার বেদনা বাড়ি যায়। ও তারা আমারে বাহরিয়া আইলাইছে আর আমি আইছি। আচ্ছা, এই, তোর মা হাঙ্গা বর না মিমরে বিয়া দে? না, মাইজি এখন বইতা না, এখন মিমরে দিলাইরা। অতটা চাইরা, হায় রে হায়। অতটা কিতা বে? কাবিন। কাবিন তাকে চায়। আমার মাইজি বাহার বেগম। ইয়াল্লা, ইয়াল্লা। ও, সুদার মাই গো, সুদার মাই। ও বাবা, তুই আর নাম ধরিস না রে, তুই আর নাম ধরিস না। এই, ও সুদার মাই গো। ও সুদার মাই। বাহার বেগম। ও বাবা, আর নাম ধরিস না রে, আর নাম ধরিস না, তোর আল্লাহ দেখ। মাতাই রে, তোর আল্লাহ দেখ কইরাম, আর তুই আমার সামনে নাই রে, ইগুর নাম তুই লইস না রে। ও আবার লাগাইছে, আবার লাগাইছে, ও ফুরিন্তরে লইয়া ব্যবসায়ী। আল্লাহ না জানি কার হুয়ারে রে দুবার যে আইনা জাতা মারি মারতো। আল্লাহ তুমি আর চাও। অইছে রে বা, অইছে। বেটির নাম হুনলে তুমার কাজ উঠি যায়, নায় নি? শরীলো কাজ উঠি যায়। আর আমার উঠে কিরা, কিরা। হ্যাঁ? তুমার কেনে বা কিরা উঠতো? তুমার কিতা কুনু বেদনা নি? বেদনা নি কইরায় নি? তুমার বইন মিমের লগে আছিল আমার প্রেম, বুঝছো নি? এখন বিয়া করলে অইলা না তুমি আমার হুবু হালা, বুঝছো? কিন্তু তুমার মার লাগি পারলাম না। তুমার মা যে বাড়িতে যেমন টেকাআলা দামান, ও বাড়ি না ঠেলিয়া দিন, বুঝছো? ওই রে ভাই, ওই। ঠিকউ কইছস। আমার মাইজি বাহার বেগম, ঠিক কইছস। ইয়াল্লা, ইয়াল্লা। ও সোনার মাই গো। ও সোনার মাই, তোর আল্লাহ যাই না, তুই আমার এই, কুনুদিনও বুলে বুলে বাহার নামটা ও বাতাই, তোর আল্লাহ যাই না, মুখ মারিস না রে, ও সোনার মাই গো। ও বাতাই, তোর আল্লাহ যাই, তুই নাম ধরিস না। ইগু একটা জল্লাদ নি, ইগু একটা খাটাস নি। আমি কতবার কত বালা বালা সুন্দর সুন্দর নৌকা দামান আইনা দেখাইছি। আমার রোবার টাইট করিলায়, তাই চাই বাড়িয়া খাইলু তো বরং কে দেখা। ও চাচ্চু, আখটো। বালা করি বুঝি, ফাইনালি বুঝি। বেদনা, বেদনা, বেদনা। এই যে দামান দেখা দিছো, নে নি? এই দামান ইটা ঠিকঠাক অই যিবো নি বুঝো? ওরে ভাই, অই যিবো, অই যিবো। হ্যাঁ? যে মাঠে তারা বেড়িয়া লইয়া বইছে না নি, আইজে তারা গছাই নিবো। বেদনা তারা কান্দো দিলাইবো, হ্যাঁ? হ্যাঁ, থাকো, বাহার বেগম। হ্যাঁ, এই, আচ্ছা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, দেখো তো। ভাইরে খাউজানি। আমার মাইজির নাম হুনলে খাউজানি উঠি যায়। আর আমার মাইজি ওতা করে। আর আমার বেদনায় বড় ধরে। বুঝবা রে বা, বুঝবা। নতুন দামান্দেও বুঝবা বেদনা। হায় রে, যাইগি। আমার আর বেদনা। আম্মা, জি। ফোনর মাঝে টেকা আছে নগদ 5 লাখ। আর 5 লাখ টেকার চেক আছে, আমার সাইনও আছে। আমার আম্মারে না জানাইয়া দিছি, বুঝছইন নি? আচ্ছা। ফুজিলো, ফুজিলো, ফুজিলো। আর মিমরে আমার লগে দিলাম। ফারদিন ভাই, এখন কথা এখান রই গেছে রে, বুঝছইন নি? বেজার অইবেন আমার কথা হুনিয়া। কথা লোকের মতো অইছে গিয়া, ধরি লউক্কা, ও টেকাও দিলে, সবটা ঠিক আছে, বুঝছইন নি? আমরা তো বইন অবশ্যই আপনার ঘরো যাইতো, যেহেতু সবটা ওকে, বুঝছইন নি? তখন অইছে গিয়া একটু বুঝ গাছ করিলে আমরা ওগুলা, মিমি একটু তাই একটু ঠিকঠাক অই যাউক, এর বাদে আপনার ঘরো যাইবো। আচ্ছা, ঠিক আছে, আমার ইনো কুনু সমস্যা নাই, আমি তো ইনো কতদিন থাকমু, আপনারা সময় নিতা নেউক্কা, কুনু সমস্যা নাই। ইয়া মাবুদ, আমার লক্ষ্মী পুত রে বাবা, তুমার লাখান একটা ফুয়া পাইয়া আমি সার্থক অই গেছি। গর্বিত, গর্বিত। তবে একটা জিনিস জানো নি, আমার ফুড়ি তুমার ঘরো গিয়ালে নানি উজ্জ্বল করি নিবো সারা ঘর। আচ্ছা, ঠিক আছে, সমস্যা নাই, আমি যাই আর কি। তবে যাওয়ার আগে মিমরে একটু দেখিয়া যাইতাম পারবো নি? ইয়া আল্লাহ রে, দেখা করতায় পারলায় নি, কুনু অসুবিধা আছিল না। আমি তুমারে কইলাম নে দেখা করি যাও, কিন্তু ফুড়ি গুন নানি। তাইর শরীর ভালা না, ডিপ্রেশনে পড়ি গেছে। তুমি দেখলে আর মনে পাইবে। ওই, ওই, এখন ঠিক কথা কইতে পারো। আর নাইলে ভাই, তোমার যদি মনে হয় কোনো কিছু আজ দেখে যাও। জি না, জি না, ঠিক আছে, আমি অন্য সময় বেজার নি, বেজার নি। জি না, জি না ভাই। জি না। বেজার নি। এ বালা রে ভাই, তোমার লাগি দোয়া করি বাবু, বেজার যাবো। না, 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 সালাম করা লাগছে না, দোয়া লাগছে না। আচ্ছা, আসসালামু আলাইকুম। ওলা দোয়া। বেবাটর বেবাট আবার সালাম করতো। তোমার সালাম। আচ্ছা, আচ্ছা, একজনে সালাম করতো। মাতো না। কেনে? মাতো না, এ বুদ্ধি লাগে তো। আমার খুশি লাগে রে গো, খুশি গো। 3 নয় 13, ইজার বন্দর গিরো। হগিয়ে মাতায় ভত্ত, হগিয়ে মাতায় বন্ধু। আল্লাহর আল্লাহ, খাইয়া। খাড়াও, খাড়াও, সে বের অন্তর বেটা, খাড়াও। কিতা খাড়াইতা? খাড়াও রে বাবা। ওর সে বরে কাম লইলা রে বাবা। কিতা কাম লইলা? কাম লইলা না, আমার এক্সে বিয়া দিলাইলা। এক্স? অয়। এক্স কিতা বে? প্রেমিকা, প্রেমিকা। কোন প্রেমিকা? প্রেমিকা তো আমার একজন অই, জানো না নি তুমি? কথার মাঝে ফরমালিন, কোন প্রেমিকার কথা কইরে? বাহার বেগমের ফুড়ি। এই? সাথীর বইন মিম। মিমর লগে নি, ও সিনারে, ও জানো তাই তোমার লগে এম পিরিতি করতে নি। দুল, লা, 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 কুমারী, তুমি আয়না বাজাইয়া দেখে তোমার সুরত খারাপ, একবারে মালকা ডামাই গেছে। মালকা ডামাইতে ভিতর জানো নি কিতা? এই। পাকাপোক্ত প্রেমিক ভিতর। এখন আমারে একটা ইজ্জত করি। কৈফত দেও বা, কত খাইলায়? আর না লইলে নগদ, ঠগা খাইবায়। আমি না লই না নগদ, না লই না বাকি, তোরে কইতাম কেনে? আল্লাহর ইবা তান লগে বুলে মিমে প্রেম করি লইছে, কি সুন্দর দামান পাইছে, কি সুন্দর কইন্যা, গুয়া খাইলে গলা বায় ফিক দেখা যায়। ও বাহারর ফুড়ি, ও মিমর কথা কইরাম কি আল্লাহর ঘর আল্লাহ, তবে রে বাবারা সন্দেহ আছে। বাবা, ই সন্দেহ সবাই জানে রে বাবা। মনো রাখিও একটা কথা রে বাবা। হ্যাঁ, পাপে কোনোদিন বাপরে ছাড়ে না। আর দেখবায়, কোনো একদিন তুমি বিপদো পড়বায়। আমার বিপদ আমি বুঝমু। তুমি বিপদ তো হরিয়ার লোক, এই তো জমি গেছে। কিতা রে মন্তাজ আলী, তোরে আমি লাইট জ্বালাইয়া তুকাইলাম। তুই তো আইয়া লাগাই দিছস আমার গাল জুড়া তালি। আমি যত খাইছি, মানে, ই গলার মাঝে পড়লা, এখানে আমারে বেটিয়ে 25 টেকা দিছে, আমারে বেটিয়ে 25 টেকা দিছে। বাদ দিয়া যা, বাদ দিয়া যা। দূর বেটা, আমি তো, এ রে, বাহার রে গিয়া কই দিমু, বাহার রে গিয়া কই দিমু, বাহার রে গিয়া কই দিমু, বাহার কইলে খাও যায় তা। আইও না, দূরে ভালা না, নিয়ে বলতে কোনো উদ্ধার হতায়, হে তো আমার কিন্তু আগিয়া গেছে, গিয়ে লাই দিতে আমার লগে টেকনিক খেলে নিছে। ওই টেকনিক খেলছে, আইও, তুমি আচ্ছা। বাহার বেটির খবর কিতা? বাবারে, একলা আইলায়, একলা যাইরায়, দুঃখর বিষয়। বউগু আইনা থইয়া যাইতায় পারলায় না। মা, চিন্তা করিও না, আমার কপালো আছিল না। তারা কয় মিম বুলে অসুস্থ, পরে পাঠাইবো। আমি কুন্তা বুঝতাম পারলাম না, কেনে যে তারা ইতা করের। বুঝি গো, আমার গেছে লাগের এরা চালাকিতেই করের, এরা আসলে বালা নায়। এখন আর বুঝিয়া কিতা অইবো মামা, যা অওয়ার তো অই গেছে। আমার কপালো আছিল, তারার খালি একটাউ কিচ্ছা, একটাউ কথা, বেশি কিছু মাতলে মামলার ভয় দেখায়। আমার গেছ থাকি তারা সব টেকা আত্মসাৎ করিলিছে। আমার ফুয়ারে তারা ঘর গেট লাগাইতে দিল না, কেনে তারা ই বেইমানি করলো? আল্লাহ, ও আল্লাহ, তুমি তারারে বিচার করিও রে আল্লাহ। ও খালা, আর কান্দন না যেন, ইতা কান্দন আল্লায় সহ্য করতা না। আম্মা, আম্মা, তুমি কান্দিও না। তারারে আমি সরল মনে বিশ্বাস করছিলাম, আইজ তার ফল আমি পাইলাম। তুমি কান্দিও না আম্মা, তুমি কান্দিলে আল্লাহর আরশ কান্দিব, আমি শান্তি পাইতাম না আম্মা। ও ফারদিন ভাই, ইতা বেইমান গোষ্ঠী রে ভাই, ইতা টিপ আমি অনেক মারছি, ইতারে চিনছো না এখনো, আমরা এর একটা কিছু। হয় রে ভাই, আমার নসিব, কিতা করবো? আম্মা, তুমি কান্দিও না, আমি গিয়া শান্তি পাইতাম না, ফ্লাইটও লেট অই যায়। যা আল্লাহ, আল্লাহ, বিপদে চলা করা লাগতো না। আইও, আইও, বন্ধু, আইও, আইও। আরে স্টার্ট দে। তুমরা যে অত বাটপার, তুমরা যে অত কপাসত, তুমরা যে অত নষ্ট, তুমরার চরিত্র যে অত খারাপ, তুমরা যে অলাই, আল্লাহ, আল্লাহু আকবার, বুঝছো নি, মন্তাজ আলী জানইন না। আচ্ছা, ইতা মাতো যাইরাম না, এর ফল তুমরা পাইবায়। আমারে দি কাম গাওয়াইয়া বিয়া লাগাই লইছো, বিয়া লাগাইয়া 10 লাখ মারছো, আমার 1 লাখ টেকা অখন দেও, নাইলে মন্তাজ আলী বাড়ি থাকি যাইতা না। ওবা মন্তাজ আলী, মুখ সামলাইয়া মাতো। কিতা তুই কিতা মাতরায়? কিয়র টেকা পাও তুমি আমার গেছে? আমার ফুড়ি মিম হিনো গেলে না, আমার ফুড়ি আর যাইতো নায়। কথা মাতলে অইবো নি? আমি মন্তাজ আলী ঘটকে ফারদিনর লগে বেইমানি করি বিয়া লাগাইয়া দিয়া 1 লাখ টেকা পর্যন্ত কইলা আমারে দিতায়, 10 লাখ পয়সা, এখন আমার 1 লাখ টেকা। কথা মাতলে অইবো নি? ও মিস্টার, মিস্টার। কিতা? চিনো নি? কিতা? বাউন্ডারি তোলার বাড়ি জানি, বাড়ি জানি, বুঝছো নি? ওগুলো তো টের পাইছো না, কোন জায়গা কিতা মাতরায়, হ্যাঁ? ওবা চাও, বেশি লম্বা চুরা মাত মাতিও না, তুমি তো তোমার ফারদিন যে বাপ, তোমার বাপ তো ফারদিন তো জেলো হারাই দিবো। তিন শিকড়ের ভিতরে হারাই দিবো। 14 শিকড় ভিতরে নিয়া হারাইবো। এই, দেও, দেও। ওই দেখো, ওই দেখো, আমার লগে কিতা কররায়? এরে বা চাও, চিনো না তে এখনো, বুঝলে কত বাফড়া রে, আমি বিতে হারাই, ওলা রুই দুনা দুন। এরে তুমি না, কিতা? এরে বেশি মাতিও না, নাইলে আমি হকলতা গিয়া বেলাশ করি দিলাম। বেলাশ তোমার যে বাফর কাছে করতে দেখিলাই, তার বাফর ক্ষমতা কতখান দেখি যাই, হে আমারে 14 শিকড়ের ভিতরে হারাই নি না, আমরা তারে হারাই দিই। তোমরা কিতা আমার 1 লাখ টেকা দিতায় না? ধরবেন ধরে 1 লাখ টেকা। তোমরা ব্যবসা ছাড়ো হইছো নি? কিতার ব্যবসা? তোমরা যদি মাতরায় বুঝছো নি, ফুফুর ঘরর বইনর লইয়া ব্যবসা ছাড়ো হইছো, ব্যবসা ছাড়ো হইছো নাই নি, আমি গরিব বেটার লগে কথা কই, আমার 1 লাখ টেকা কইলে দিবা, এখন দেও না, বেইমানর জাত কই। ও সোনার মাই গো মাই, আম্মা হুনলায় নি গো, বুড়া বেটা কিতা মাতের, কিতা না বানাইবে, তুমি তো কিতা মাতো না? দেও। তুমি মুখ বন্ধ করো, আমি মাতরাম। মাতো, মাতো। কিতা রে মনাই? সবরে নষ্ট কইতে কইতে এখন তো দেখিয়ার তুই নষ্ট উল্টা। কি? বুড়ারে ঠিক করতে পারে না, মুখখান বন্ধ করিয়া দে। এই, মালা খুলি দেও না খানি। তোমরা ঘরো আটো। আয়। কিতা বা? হুনছো নি আমার বুঝে কিতা কইছে? না, কিতা? তারা নষ্ট বানাইছে। কিতা? তুই নষ্ট। যাই জানি না, তুই কিতা? আমি দেখতাম না, আমার 1 লাখ টেকা লইয়া যাই। বলো তুই, আমি 1 লাখ লইয়া যাই। নষ্টর বাচ্চা, আজকে ইজ্জত এবারে পানসাট করি ফেলাইলাম। কত বড় সাহস, টেকায় 1 লাখর লোভ করে। বুঝি, তোমার লাগি কিছু লঙ্গি খান্তা রাখতাম পারছি না। তোমার লাগি লঙ্গি খান্তা রাখতাম পারছি না। দেখলাম, কত লোভ। তোরা গুনে। যাবে। বেটারা লঙ্গি খুলিয়া রাখি না। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ রে বা, তুমি আমারে নেওগি রে বা, আমি আর বেদনা ছাড়তাম পাররাম না। ইয়াল্লা, ইয়াল্লা, আমার মাইজি কেনে অত লুভো পড়লা? ইয়াল্লা, ইয়াল্লা, আমার বইন লইয়া কিতার লাগি কাবিন ব্যবসা করে? ও আল্লাহ রে বা, আমারে তুমি নেওগি। তুমি আমার বইনরে আটকাইয়া দুলাভাইরে কেনে কষ্ট দিরায়? ও আল্লাহ রে বা, আমার মাইজিরে হেদায়ত দেও। ও আল্লাহ, আমার আর ভালা লাগে না। আমার বেদনায়, বেদনায় জান যার গি। ও আল্লাহ, আল্লাহ, আমার মাইজিরে হেদায়েত দেও। আমার মাইজি কেনে অত লুভো পড়লা? ও আল্লাহ, কুন দিন যে হেদায়েতো আইতা, ও আল্লাহ। আর কত ব্যবসা করতা। ইয়া আল্লাহ, বইনরে বাড়িত রাখিয়া কত কষ্ট দিরা, দুলাভাইরে কত কষ্ট দিরা। ইয়া আল্লাহ, ইতা বদদোয়া, ইতা বদদোয়া তো সব আমার উপরে দি পড়ের। ও আল্লাহ, ইতা তো বুঝরা না, আমার বেদনা তো জানেন না। আহ, হায় রে বেদনা, অখন তো লগেউ বিষ রে বো আল্লাহ, আমি কিলা জারতাম? আমার বইনাইনু আরো শয়তানি, অগে কয় অগুর টেকায় লন্ডন যাইতো, অগে কয় অগুর টেকায় লন্ডন যাইতো। আহ, মাইজির ফান্দো পড়িয়া আমার বইনাইনু নষ্ট অইছইন, ও আল্লাহ। ও আল্লাহ, আমি আর বাড়িত যাইতাম না। আমার আর বেদনায় ভালা লাগের না রে আল্লাহ, তুমি আমারে নেওগি। ও আল্লাহ, আমার মাইজিরে হেদায়েত দেও গো। ও আল্লাহ, ও আল্লাহ। ও বেদনা, ও আল্লাহ। এই, ডরাইও না, কান্দিরে কিতা লাগি কেনে? খাড়া, আস্তে আস্তে খাড়া। কিছু কম আছে নি বেদনা? চাচা রে বা, আর কইরায় নি, ঘরো চলের কুকুরতি। আহ, আর বেদনা তোরে বড় করে। ওই। কিবা বেদনা বাড়ছে নি? আর ঘরো যাইতাম না রে ও চাচা। ও মাই বেদনা। বেদনা খালি বাড়ের বা, লগে বিষু। তোর শরীলো নি না ঘরো? চাচা, ধরো, ধরো। ও, ধর, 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 তোর বেদনা কিতা শরীলো বাড়ে না ঘরো বাড়ে? চাচা রে বো, বেদনা চলের ঘরো। বইনু আটকাইয়া রাখিলছইন, 10 লাখও কাম লইলছইন। হায় রে বেদনা। হ্যাঁ, অখান নি। ইখান তো সারা গাঁওয়ে জানে, চিনির লাখান থই থই করিয়া। তোর মায় তোর বইনরে দেখাইয়া লন্ডনি এক দামান্দর গেছ থাকি লইছে 15 লাখ। অখন যাইয়া হামাইছে দুবাইআলা এগু, ইগুর গেছ তনে উদ্ধার করছে 10 লাখ। ইয়াল্লা, ইয়াল্লা, ও ফারদিন, তুই কেনে রে ভাবিয়া কাজ করিলে না? অখন কাজ করিয়া ভাবিয়া কামে আইতো না। ইয়াল্লা, তোর দুলাভাইর নাম বুলে ফারদিন হাসানি। ওরে বাহ, আমার দুলাভাইর নাম ফারদিন। দুলাভাই যে সুন্দর, কইছলাম মনে অয় অনো টিকি যিবো সংসার। আর টিকছে না, বেদনায় লাগাল পাইছে। ইতা সব দুষ তো তোর মার, তোর মায় আর জীবনে ভালা অইতা না। অয়, আমার মাই বাহার বেগম আর ভালা। ইয়াল্লা, ইয়াল্লা। ও, দাদা, আর নাম বলিস না তুই, ও বাহার গো। ইয়াল্লা, ইয়াল্লা, আমার মাইজির নাম উঠলে কত যেন কাউজানি উঠে গো। মাই গো মাই, তুমি আর ঠিক অইতা না। আল্লাহ, তুমি আমার মাইরে দাও। কিতা শখ মি? আমি সব দিমু, খালি তুমি আমার আম্মার গেছে যাও। আমার আম্মায় কান্দইন। ইয়া আল্লাহ, হিতা পাইবায় না রে সোনা, হিতা বাদ দেও তুমি। অখন হুনো আমি কিতা চাই। আমার মামুর ঘরর ভাই এগু আছে না নি, তুমারে নু কইলাম তার কথা, মনাই ভাই যেন। তানরে একটা ব্যবসা রেডি করি দেও না, নগদে টেকা পাঠাও। আচ্ছা দিমুনে, আর কিতা লাগে? আরে বাছা, একটা নোকিয়ার আনি বটো মোবাইল কো, বটো মোবাইল, বটো মোবাইল, কস্তা। দূর, দূর বাইলে যাবে, ইতা কিতা মাতস? এখন বটমর যুগ রইল নি, এখন আইফোনর যুগ, মাতিস না, হুন আমি কিতা মাতি। এরে হুনরায় নি, কইরাম নানি, সকলে নানি আইফোন চালার গো, বুঝছো নি? ওই জন্য অরেঞ্জ কালার একটা মোবাইল বার অইছে নানি, 17 প্রো ম্যাক্স, ওটা আমারে লইয়া দিবায় নি। মিম, আমি তো টেকা চাবাই না, আমি টেকার মেশিন না। তারপরে তোমার খুশির লাগি আমি দিমু। ও জান, ইতা কিতা মাতো? আর কুনতা লাগবো নি মানে? কততা লাগবো গো? ও জন্য আমি প্রাইভেট পড়ি, 30টা হাজার টেকা মাসে দেওয়া লাগে, বুঝছো নি? এখন তুমি তো অগুন দেওয়া লাগবো, খালি অনো শেষ নায় গো। শপিং এর টেকা দিতায় না নি, সামনে ঈদ, তোমার বউয়ে কিতা শপিং করতা না নি? মানষর মুখে চাই থাকতা নি? মানষর বাদে কইবা বিদেশি বউর গেছে টেকা নাই, বিদেশি কইলা, কইলা। এরে হুনরায় নি, 2 লাখ টেকা দিতে অইবা কিন্তু। আমি কিন্তু যেছা কাপড় ফিনতাম না, দামি ব্র্যান্ডর কাপড় অইতে অইবো। আচ্ছা ঠিক আছে, আমি সব পাঠাইরাম, কিন্তু তোমার পরীক্ষা শেষ অইলে তুমি আমার বাড়িত যাইবায় তো? জান, তুমি কিতা মাতো? তুমি আমার সকল কথা হুনবায়, আমি তোমার কথা হুনতাম না নি? হুনমু। কেলা? ঠিক আছে, আমি সব পাঠাইরাম, কিন্তু পরীক্ষা শেষ অইলে তুমি আমার বাড়িত যাইবায় তো? জান, ও কিতা মাতো? তুমি আমার সব কথা হুনরায়, আমি কিন্তু তোমার কুনু কথা হুনতাম না নি। পরীক্ষাটা দিলাই, দিয়া না নি তোমার বাড়িত আমি যাইমু, বুঝছো নি জান? তেল তেলাইয়া যাইবে। তেল তেলাইয়া যাইমু। আচ্ছা, তে আমি কালকেউ টেকা পাঠাইরাম, কিন্তু আমারে আর কষ্ট দিও না। আর আমি 2 দিনর ভিতরে দেশো আইরাম। 2 দিনর ভিতরে দেশো আইরা? জান, কুনু সমস্যা নাই, আমি তোমার লাগি ওয়েট করাম। I love you জান। ভালা থাকো, রাখিলিরাম। আল্লাহ, 2 দিন চুমা চামা দিলে। তো দিতাম না, এই কান ধরলে তো চুমা চামা দেওয়া লাগবো। আচ্ছা, অইছে, অইছে। বললাম তো এটা কি নাম আছে? তোর তো ভাই, তুই জেল টেল দিলাম। এবারে পুরা বললাম, বুঝলি? উঠিয়া বও মিয়া। যেটা কইলা উঠি না, কোনো জামাই হুনতো, তোমার গলা উঠে। আমার এবরা, হে হুনলে হুনে না। মাইতে কিতা মাতা, তুমি সকলতা করে কাটবো। আর কিচ্ছু হইতো না। তুই যখন তাই গেছে, তোর বড় থাক, বুঝছিস? ইয়া আল্লাহ, তাই ঘুরে একবার আলো প্রেম করে। মানে তাই বুঝে না, বেন বুঝে না। ওখানে আমি চিন্তা করি দিলাম আপনি। আমি তো শেষ, আমার জীবন শেষ। তুমরা টেকার লুভে আরেগু লন্ডনি দামান দেখিয়া মিমর বিয়া ঠিক করছো। ও কিতা কস তুই? তুই থাকতে মিমর অন্য জাগাত বিয়া ঠিক অইতো কেনে? ওরে ভাইসাব, মাততে মাততে বেশি মাতিলরায়, বুঝছো নি? অখনো সম্মান দিরাম, ইজ্জত দিরাম, বুঝছো নি? আমার এখান ফেরত মানুষ ই জগতো কম আছইন, বুঝছো? এরে হুনো, বেশি লাম্বা চুরা মাত মাতিও না, আর নাইলে কিন্তু জেলো হারাই দিমু। জেলো হারাই দিমু, বুয়া চিনো না। অন্য যাও বেটা। কিওর জেল? চিনো না। তুমিতাইন আমার জীবন নষ্ট করছো, আবার জেল দেখাইরায় আর মামলা দেখাইরায়। জানি। মিমরে তুমিতাইন টেকার লুভে অন্য খানো বিয়া ঠিক করছো। বাবারে পুতরে, আমি কিতা করতাম? তুমার গেছে বিয়া দিতাম, ইখান শিওর করছি, তুমি টেকা পয়সা দিছো, হকলতা ঠিক আছে। ফুড়ি তো বাগিয়া আরক বেটার লগে গেছে গি, আমি কিতা করতাম? কিওর বাগিয়া গেছে? অজুহাত দেখাইরায় নানি? আমি খবর লইছি, তুমিতাইন 15 লাখ টেকার লুভে লন্ডনি দামান্দর গেছে মিমরে বিয়া দিছো। আমার 10 লাখ টেকা দেও, 10 লাখ টেকা দেও আমার। ও মিয়া, তুমারে একবার উঠিয়া কইছি, তুমি কিন্তু না বুঝিয়া মাতরায়। বিয়ার বাদেও মাতরায়, বুঝি? ইয়াল্লা, ইয়াল্লা, দুলাভাই, কোন না? কেন উবারে বা, তুই কিতা লাগাইবে? কিতা করছিস? বুঝে? চলো, কোনো মাত। এ উবা। 15 লাখ তোমার। তুই করো না। ভালা লাগাও। করো না। বাবা, হুনো। টেকা পয়সা ইতা কুন্তা দিতাম পারতাম না। আবার তুই ভালা অইলে না, যা ভাই। এই রে হায়। এই, এই, এই। ও আল্লাহ, আল্লাহ, তুমি তো দেখলায় আল্লাহ, কত বড় শয়তানি করলো তারা আমার লগে। কিচ্ছু মাতলে মামলার ভয় দেখায়। তুমি এর বিচার করিও আল্লাহ, তুমি এর বিচার করিও। সবর করিলা বন্ধু, সবর করিলা। আয়, যাই গি, কেন ভয় লাভ নাই। আয়। হাউয়ায় ধান খাইল রে, টাকাওয়ালা মানুষ নাই। খাইবার বেলায় আছে মানুষ, কাজর বেলায় নাই। হাউয়ায় ধান খাইল রে। যা খাইব কইয়া হাউয়া, বইয়া দেখে তামশা, দা খাইব কইয়া এই কাকু! হাউয়া। আরে বাবা, গান গাইরা বেলা দাঁড়াইরা নাই নি? গাত কিতা ঘটনা ঘটে, ইতা খবর লও নি? খানা চাই। আমারে তুই লাগে। এই যে ভাই, রাগ করিয়া আসিলাম। কিতা রে, কিতা ঘটে? ওই যে মিমের জামাই ফারদিন বা। আচ্ছা, আচ্ছা। দুবাই প্রবাসী, বিদেশি জেনে। বেটি কিতা করছে জানো নি? বেটি ফুরি রাখিয়া, দামান্দরে নু বিদায় করি বেইজ্জত করি দিলাইছে রে বাবা। আরে বেটা, মতই গাঞ্জাত গেছে গি তো সপ্তাহ অতই। এরে, ফুরি তো আখটাইল তা বুধ আত থাকি, তা টেকা রুজি করার একটা ফন্দি ধান্দা। আচ্ছা, শুনলাম নু ফারদিন বিদেশ গেছে গি, আইলো কোন দিন? অত রে বা, কাকু জানো নি কিতা করছে? লোভ লালসা দেখাইয়া পরের ফুয়াগুতারে বিদেশ তনে আনছে দেশো। আর এমন এক বেইজ্জতি করি রে বা বিদায় করি দিছে রে বা। ইটা ও তো ফাফে ফাইলিছে রে, দারুণ ফাফর কারণেউ হেদিন জমিরর ঘরখান জ্বলি গেছে, খালি হো হো। ও বাহার বেটি রে। তোরে কইরাম নাম ধরতে দাবি, ইশারা ইঙ্গিতে কইরাম, সুটা মাই গো, মাই গো। আচ্ছা, আর ধরতাম না রে বাবা, আর ধরতাম না বাবা, লক্ষ্মী বাবা না। বাবা, আচ্ছা, কাজ বন্ধ করো, বন্ধ করো। আচ্ছা, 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 আচ্ছা। ও, আচ্ছা রে বাবা, ই নাম আর ধরতাম না আমি, বুঝছো নি? আর ই নাম ধরতাম না। এখন গাঁওর যে নে ইজ্জতটা মরের, ইটার কিতা করবা কও চাই, পঞ্চায়েতে বইয়া? এরে, ও বেদিশা, ইটা হারা গাঁওয়ে ফুতে, বাই ফুতে, ছুটোয় বড়, সবে জানে বেটির খাইছলত, বেটি যে ফুরিন ব্যবসায়ী। আচ্ছা, আমারে কও চাই, ইজ্জত আলা, সম্মান আলা, নিজর খাইয়া, অনো গিয়া তাইর মাত মাতিয়া, মানুষ বেইজ্জত অইতো নি? ভালা অইছে রে বাছা, খুব ভালা অইছে। বেটির ফুরির লগে প্রেম করছি, ঠিক আছে, বিয়া যেন করছি না, আল্লায় বাঁচাইছইন আমারে। গাঞ্জুরিল আমার একটা ইজ্জত সম্মান লই আমি বাচ্চা আছি, বুঝছো? ওই, ইটা নাকি হাছা কথা কইছস রে মতই। ই নষ্ট বিনাশ নারীন থাকি নাই নি। তুই গাঞ্জুরি অনেক বালা আছস। আচ্ছা, ফারদিন ওগু রইছে না গেছে গি? বেইজ্জত, বেইজ্জত করি দিলাইছে রে, আর না তাকিয়া কিতা করতো ভাই? হায় রে, হায়, একবারে হাছা কথা কইছস। মাই আরো কিতা করতে জানি? কেসের ডর দেখাইছে, 911 মামলা দিব, ইটার ডরে হে বাগছে। একবার হাছা কথা কইছস, আমিও না মাতাত গেলে তাই আমারে মামলা হামলা ডর দেখায়, ইটা কয় তাই ভাই ফুত, তাই ভাইজি, তাই হউ হুগিতা চাচা গরো ভাই, খালা গরো ভাই ফুত, ওসি, ডিসি, মদির, উকিল, ও শুনা ভাই, একবারে গভর্নর অইয়া বইতা আছে তাই। ওই মনো রাখো বা কাকু, একটা কথা কইয়া যাই আইজ। ও মাটির উপরে খাড়া অইয়া। বেটি যেতা করে, আল্লাহ একজন উপরে আছে। অয়, অয়। বার বেটি আল্লাহ। ও মতই, তুই যাইবার সময় আমার চুস্টা গেলে গিরে মতই। মতই, তুই যাইবার সময় আমার আম্মা, আমি যাইরাম গিয়া। আমার লাগি তুমি দোয়া করিও। আমি আর অত সকাল দেশো আইমু করি বুঝরাম না। ফারদিন, ইলা কইস না রে পুত। আমার কলজা ছাড়তো না ইখান, আমি সহ্য করতাম পারতাম না রে পুত, ইলা কইস না। আল্লাহর হাওলা, তুমার বাদে আল্লাহ আছইন। ওই মামা, আমার বাদে আল্লাহ আছইন। কিন্তু মিমর হাবি গুষ্টিয়ে যে তারা ফুরিন লইয়া আমার লগে ব্যবসা করবো, আমি কুনু দিনও ভাবছি না। টেকা পয়সা সব গেল বন্ধু। বন্ধু, কোটি টেকা আমার গেছে বড় নায়, আমার গেছে বড় আছিল মিম। কিন্তু তাইরে বিশ্বাস করিয়া আমার অউ বিশ্বাসটাও হারাইলাম। ভাগনা রে, ইখান যত মনো পড়বো, তত তোর কষ্ট বাড়বো, আরো বাড়বো। বেইমান অকল তোর পতন একদিন অইবো। ওরে ভাই, বেইমান অকলর পতন যেন আল্লায় আমার নিজর চোখে দেখাইন। আম্মা গো, ও আম্মা, তুমি নু আমারে বড় মুখ করি কইছলায়, আমারে বিয়া করাইতায়। আমি তুমার কথা হুনিয়া বিয়াত রাজি অইছি, কিন্তু আফসোস, তুমার আশাখান আমি পুরাইতাম পারলাম না। আম্মা, তুমি আমারে গালি দিও না আম্মা, গালি দিও না। না রে। ও বন্ধু, ভাঙ্গিস না, তুই শক্ত। না রে পুত, তুমারে মাইয়ে গালি দিরাম না, আমার বিয়াইন নায়, ইগু আস্তা একটা ডাইনি। আমি খবর পাইছি বিয়ার বাদে, তাইর বুলে চাইর পাঁচখান বিয়া অইছে। তাইর ফুড়ি ভালা অইবো কিলা রে পুত, তাইর ফুড়ি ভালা অইবো কিলা? মা যেলা, ফুড়িও অলা, নষ্টর গুড়ো। ওই মামা, আমি আল্লার গেছে ছাড়িয়া দিলাইলাম, আল্লায় এর বিচার করবা। ও বাড়ি, তুমি চাচারে মাফ করি দিও। জানি শুনি চাচায় তুমার অনেক বড় ক্ষতি করিলাইছে রে পুত রে। মন্তাজ চাচা, মাফ করার মালিক আল্লাহ। তবে একটা কথা, কেউর হক মারিয়া কুনুদিন কেউ বড় অইতে পারে না। তুমি মিয়া খারাপ মিয়া, তুমি জানি হুনি কিলা ফারদিন ভাইরে অউ বাড়িত বিয়া দেওয়াইলায়। এই বেটা, তুই মুখ বন্ধ কর, তুই মাতিস না। মন্তাজ ভাই, আল্লার বাস্তে তুমি যাওগি, তুমি না কেনে আইছো, যাওগি থাকি। আমি শর্মিন্দা গো বইন, মাফ চাওয়ার লাগি আইছি। ইলা কাবিন লইয়া ব্যবসা যেন আর কেউ কেউর লগে করে না। ইতা একটা নাকা রাস্তার গুরু, ইতার বংশগত খাইছলত একটা মনে কয় ফুরিন লইয়া ব্যবসা করা। কে জানিয়া বইছে তারা ইতা করবো? আমি ভাবছিলাম না গো বইন, তারা অততা করবো, অত লোভ লাঞ্ছনার মাঝে ফালাইবো, আমারে 1 লাখ টেকা দিবো কইছে। অউ 1 লাখ টেকার লোভো পড়িয়া আমি আমার ভাতিজারে এমন একটা জাগাত বিয়া করাইছি, শেষ পর্যন্ত বউ পাইল না, তার ইজ্জত গেল। ও ফারদিন, চাচারে মাফ করি দে রে বাবা, চাচার ঘটকালি জীবনর মাঝে পয়লা এক ভুল অইছে, তোর বিয়ার মাতো লাগিয়া। ইতা যে অত বাদ, অত খারাপ, কে জানিয়া বইছে রে বাবা, কথায় কথায় কয় মামলা দিলাইবো, তা করাইবো, তা করাইবো। আল্লায় ইতার বিচার করবা, দেখবে নে একদিন তারা পথর ভিখারি অইবো রে, পথর ভিখারি অইবো। অয় চাচা, অয়। তবে একটা কথা, একটা বিয়া লামানির আগে একবারকুর জাগাত 100 বার ভাববায়, যাতে আমি ফারদিনর লাখান যেন আর কুনু ফারদিনর ইলা জীবনো ঘটনা না ঘটে। আম্মা, যাইগি, আমার লেট অই যার। মামা, দোয়া করিও আমার লাগি। আইও বন্ধু, আইও, আইও। একটু টাইম অই গেছে, আইও। দেরি করছো। আইও। আম্মা, দোয়া করিও আমার লাগি। ফি আমানিল্লাহ। কান্দিও না খালা।